สวัสดีครับ สวัสดีพี่น้องป้องปายสู่คู่สู่คนครับ มื้อนี้พ้อกับบ่าวเฒ่าฮักนะแชนแนลนะครับ มื้อนี้พาพี่พาน้องมากินตำหมึกครับพี่น้อง ห่างหายจากตำหมึกไปโดนนะครับ ตำหมึก สิว่าหมึกกระดองก็คือจั่งบ่แม่นนะครับ มันทรงๆ คือหมึกกระดองนะครับ แต่ว่าภูข้างๆ บ่หนานะครับ ใส่กับหอยนางรมสามกระปุกนะครับ มากินอยู่ทุ่งนานะครับ ข้างหลังนี่เป็นทุ่งนาเด้อพี่น้องนี่ หว่านข้าวเรียบร้อยนะครับ กินอยู่คันหนอง เอ้า มาแซ่บๆ นำบ่าวเฒ่าครับ แกล้มผักหลายๆ แกล้มผักหลายๆ คือเก่านะครับ ว่าสิอ่อมเครื่องในไก่ เดี๋ยวมื้อหน้านะครับ บ่าวเฒ่าสิอ่อมเครื่องในไก่ มา มื้อนี้แซ่บๆ นำบ่าวเฒ่าครับ พุ้นน่ะ น้ำเจ้งเล่ง ซดน้ำแซ่บๆ เลยครับ อุ้ย ฟังเสียงนกเขาขันไปนำครับ บ่ได้เฮ็ดให้พี่น้องเบิ่งครับ หลายๆ คลิปกะเฮ็ดให้เบิ่งอยู่ครับ โอ้ คักๆ น้องสาวตำให้ครับมึง โอ้ น้ำนัวคักเด้อ โอ้ จุดจวดอีหลี จุดจวดยามเที่ยง จวดจัด สิบ่เทิงกินเทิงไห้บ่เนาะ บัดนี้ บักพริกยัดใส่ ซดน้ำใส่หลาย นัว บ่ ลมคือเย็นดีครับพี่น้อง ลมโชยๆ เลย ว่าหมึกกระดองก็บ่แม่น จวดดีครับ หอยนางรม เดี๋ยว เอาแต่หอยก่อนมึง เต็มบ่วง ซดน้ำใส่น้ำแซ่บๆ ก่อน อำลำครับพี่น้อง โอ้ เบิ่งหนวดมัน บ่ได้ตัดซ้ำซะแล้วนี่ สูตรพริกโอบ สูตรพริกโอบ ส่งขึ้นหมึกกระดอง แต่ว่าหนวดคือจั่ง เปรี้ยว หนวดกะกรุบ โตกะกรุบ กินยากแหน่จักหน่อยพี่น้อง โอ้ย บ่าวเฒ่าถอดออก ลืมตัด ลืมหั่นซะ เอาแนวนี้โลด บรรยากาศแดดๆ แต่ว่านั่งอยู่ฮ่มไม้หม่องนี้ก็เย็นดี ลมมาครับ ลม ยามมื้อข้างนอก โอ้ย แดดร้อนเงียบๆ มาเอาบรรยากาศอยู่ทุ่งนาอีกแล้วครับ มัน หมึกโลหนึ่ง หอยนางรมสามกระปุก โอ้ จวดดี หอยตัวใหญ่ นี่ หอยมาขอนอยู่เบิ่ง เอาเบิ่ง มักหอย มักหอย โอ้ มึงก่อนนะ เอา สาแหน่จักหน่อยครับ หัวนี่ ลมก็ลมดีเนาะ หัว ใส่เบิดหัวเลยพี่น้อง กรุบๆ ดีครับ ขออภัยครับ เซิ่งหอย หอยมากองเพิ่น ใส่เต็มๆ บ่วงมันก่อนนะ ลองตำแต่หอยนางรมเบิ่งก็แซ่บเด้อพี่น้อง แต่ว่ามันเนี่ยจวดคักเลย เผ็ด ลองเบิ่งก่อน แนวมักสาวสี แตง กรอบดีครับ แตงอ่อนๆ มึง คั่วหาหอยก่อน เบ้า หอย นี่ก่อนนะ มดกัด กินจนมดกัด หอยก็ได้ หอยกับหมึกบ่ถืกกันบ่ ซดใส่นำกันยังเหี่ยวอยู่ ใน คือจั่งเลือกมาอยู่ แก มันเลือกมาคักอยู่ เอาเซิ่งกับหอย หอยนางรมเอามาตำแนวก็แซ่บเลยพี่น้อง ลองมึงนะครับเด้อ แซ่บดี คุณ เสียงนก เสียงนกมาเล่นต้นงิ้ว เล่นต้นม่วง มีทั้งต้นงิ้วต้นม่วงครับพี่น้อง อยู่คันหนอง น้องสาวจัดให้เต็มที่เลยครับ เบ้อ คักหลาย บอกว่าเผ็ดๆ ว่าซั่น จัดคักอีหลี อ่ะ เรียบร้อยครับ อุ้ย หมึกโลหนึ่งกับหอยนางรมสามกระปุกนะครับ แกล้มกับผักหลายอย่าง กินบ่หมดดอกครับ มีหลายอย่าง เอา ก็แซ่บๆ กรุบๆ ครับ มื้อนี้บรรยากาศอยู่คันหนองนะครับ เห็นทางหลังแดดครับพี่น้อง ว่อนยิบๆ เลย ทุ่งนาไฮ่นานะครับ หว่านข้าวปั่นเรียบร้อย หลายหม่องหลายบ่อนนะครับ ก็แล้งนะครับ หลายหม่องหลายบ่อนก็ฝนตกนะครับ เข้าสู่ช่วงของต้นฝนนะครับ ช่วงนี้ก็ต้นฝนนะครับ เอา ผู้เฮ็ดไฮ่เฮ็ดนานะครับเด้อ เป็นกำลังแรงใจให้นะครับ บ่าวเฒ่าก็เฮ็ดคือกันนะครับ เฮ็ดหลายอย่าง เอา ขอบคุณพี่น้องนะครับ ที่ให้เกียรติติดตามรับชมคลิปนี้ กินตำปลาหมึกนะครับ หลังจากห่างหายหลายมื้อนะครับ มาอีกแล้วนะครับ ลงทะเล ตำปลาหมึก ตำหอยนะครับ แซ่บๆ แกล้มกับผักหลายๆ โอ้ คักคือเก่านะครับ ฝากนะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่าหน่อยนะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ